존경하는 보송구민 여러분, 희망찬 이민년 새해가 밝았습니다. 올 한해도 이루고자 하시는 일 모두 이루시고, 가정에 건강과 행운이 가득하시길 기원 드립니다. 이번 설에는 사랑하는 가족과 함께 만나 즐거운 명절을 보낼 줄 알았는데, 코로나19 확산으로 흐리하지 못한 점 못내 아쉽게 생각합니다. 존경하는 추량향우 여러분, 고향에 계신 부모님은 저희가 살뜰하게 모시겠습니다. 비록 사랑하는 가족과 몸은 멀리 떨어져 있지만, 마음만은 더욱 가깝고 따뜻한 명절 보내시기 바라겠습니다. 존경하는 보송구민 여러분, 그리고 추량향우님 여러분, 이민년 새해 우리 보송구는 여러분과 함께 더 큰 꿈을 꾸고, 더 큰 희망을 품는 도전의 한 해를 만들어 가겠습니다. 함께 갑시다. 새해 복 많이 받으십시오. 새해 복 많이 받으십시오. 새해 복 많이 받으십시오.